สบายดีป้าลุง สบายดีเอฟซีทุกท่าน ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบพ้อกับช่องน้องแทนคือเก่าพี่น้อง ตื่นหน้าที่ของพ่อน้องแทนแต่ละมื้อ เก็บไข่พี่น้อง หน้าที่ของพ่อเพิ่นแต่ละมื้อนะ ก่อนเพิ่นสิไปรีดนม ต้องมาเก็บไข่ก่อน ฮะ อ่าฮะ หมูพี่น้อง หมูกิน บ่ฮู้ว่าสิได้จักหน่วยพี่น้อง แต่ละมื้อของพ่อเพิ่น เพิ่นเก็บไข่ ก่อนเพิ่นสิลงไปรีดนม ตอนเช้าๆ พี่น้อง ฮะ มันสิได้จักหน่วยซะเฮ้ย แต่ละมื้อของพ่อเพิ่นพี่น้อง เก็บไข่ เลาะเก็บไข่ บรรยากาศยามเช้าๆ เด้อป้าลุง คอกงัวเฮา ไข่ เก็บไข่ก็ประมาณ 20 กว่าตัว 20 30 นี่จ้ะ ประมาณ 20 30 นี่แหละเนาะ ครับ วานนี้ได้ 15 16 หน่วย มื้อนี้ได้ฮอดห้าหน่วยอยู่บ่ มันแตกหมดเลย ยอง ได้ฮอดห้าหน่วยบ่จ๊ะ ปกติได้มื้อละ 10 กว่าหน่วยพี่น้อง หมูกิน โอ้ ได้มื้อนี้ได้สี่หน่วยพี่น้อง กับบรรยากาศยามเช้าๆ พี่น้องเอ้ย ฝนห่านกับพ่อห่าน ประมาณนี้แหละ แต่ละมื้อของพ่อเพิ่นนะ เก็บไข่พี่น้องเอ้ย เก็บไข่ พี่น้องเอ้ย เบิ่งเรื่องราวกะ เมื่อคืนเที่ยงคืนจนได้นอนพี่น้องเอ้ย อ้ายพี่น้อง อ้ายเฮ็ดงานอยู่ฉะเชิงเทรา หมู่เฮ็ดงานตีหัวพี่น้องเอ้ย ยังบ่ฟื้น อยู่โรงพยาบาล 10 เปอร์เซ็นต์เท่านั้น เดี๋ยวนี้นะพี่น้องเอ้ย แม่แทนจัง โอ้ย จังได้จังควง แต่บักห่าไปดับแต่วาย แม่แทนด่า ก็คนรู้จักกันนี่แหละพี่น้องเอ้ย เมียเขาก็ได้ คนรู้จักกันนี่แหละ จังว่าได้ไปตีหัว ไปตีกัน จักไปผิดใจกันแนวใดบ่ฮู้คือกัน เฮาก็บ่ฮู้คือกันเนาะ แต่ว่าได้ยินว่า 10 เปอร์เซ็นต์ สิมีโอกาสฟื้นนะพี่น้อง ได้ยินเมื่อคืนนี่ ได้ยินแต่โทรหาเขาเอื้อยเมื่อคืน โทรหาอันนั้นเขาได้ยิน แต่ว่าบ่ฮู้ว่าเมื่อคืนนี่ก็ดึกดื่นเที่ยงคืน แม่แทนจนได้นอนพี่น้องเอ้ย เพราะว่ายังกะพังขาพังคายเพิ่น นี่ เก็บคู่มื้อได้สามแตะพี่น้อง ได้สามแตะ ยามเช้าๆ พี่น้องก็สิประมาณนี้แหละพี่น้องเนาะ หาโรงงานก็สิประมาณนี้พี่น้อง แล้วก็ยังบ่ฟื้น ตอนนี้นะก็ฟังข่าวอีกมื้อนี้พี่น้อง บ่ฮู้ว่าสิเป็นแนวใดอ้ายนะ แต่ได้ยินว่า ได้ยินแต่เขาว่ามีโอกาสรอดแค่ 10 เปอร์เซ็นต์นะพี่น้อง จังใดจึงไปตีกัน ขมุกขใจแท้ คนลาวคือกันนะพี่น้องเอ้ย แม่นแท้จังว่า หน้าบักอันนี้ เดี๋ยวเบิ่งหน้าบักอันนี้ก็ฮอดบ่รอดพี่น้องเอ้ย จังใดจังควงคักควงแน่แท้ ไปตีกันเอาจนตาย มันโพดมันโพอีหลีพี่น้องเอ้ย คนลาวคือกันก็ได้ จั่งได้จั่งกล้าเฮ็ดแต่กัน เฮ็ดงานนำกันพี่น้อง เฮ็ดงานนำกัน กินข้าวนำกัน กินข้าวหม้อเดียวกันพี่น้องเอ้ย จั่งได้จั่งกล้าเฮ็ดแต่กัน แน่นะพี่น้องเอ้ย แม่น้องแทนก็พัง เมื่อคืนนี่ก็เว้ากับเขาเอื้อย เว้ากับเขาเอื้อยก็มาเฮิงๆ ได้พี่น้องเอ้ย จนฮอด 5 ทุ่มเที่ยงคืน นอนก็นอนบ่หลับ จักสิเป็นแนวใดเนาะ อ้าย เพราะว่าอ้ายนี่คน อันนี้นะ คนบ่ปาก คนบ่เว้า คนบ่หยังเลยพี่น้องเอ้ย โอ้ ขอโทษขออภัยหลายๆ พี่น้อง อันคนบ่ปาก คนบ่เว้า คนบ่หยัง อันนี้นะ จอยนี่นะพี่น้อง ลาวชื่อจอย อ้ายจอย กับแม่น้องแทนก็สิฟังข่าวอีกมื้อนี้แหละว่าสิเป็นอะไรโทร แต่ว่าเมื่อวานนี่เขาไปโรงพักกัน เมื่อวานนี่นะพี่น้อง ไปโรงพัก แต่ว่ามื้อนี้นะสิไปโรงพยาบาล ไปโรงพยาบาลมื้อนี้นะ ก็ฟังเบิ่งอีกพี่น้องเอ้ย จะสิเป็นอะไร เนี่ยว่าแม่น้องแทนว่า มึง ว่าแม่น้องแทนนำหึงแทนเด้ ก็เลยว่าหึงแทน หึงขานะ จะแม่นได้ยินแต่ว่า ขนาดเขาสืบสวนก็ยังยิ้มยังหัวเสยพี่น้องเอ้ย สิว่าแนวใดซะ ขนาดเขาสอบสวนสอบหยังก็ได้ยิน ถามเอื้อยเพิ่นเมื่อคืนนี่ก็ฟังเขาเว้ากันนำ เมื่อคืนนี่ก็ได้ฟังตำรวจเขาเว้ากันนำ บ่ฮู้ว่าสิแนวใด ก็ฟังผลอีกมื้อนี้พี่น้องเอ้ย เอาบ่ฮู้ว่าสิเป็นแนวใดอ้ายนะ แต่ว่าอ้ายนะ 10 เปอร์เซ็นต์เท่านั้นมีโอกาสนะ แต่ว่าคันถอดออกซินะคือจบพี่น้อง ได้ยินว่าคอนี่ก็หักนี่ คอนี่ก็หักพี่น้อง หักสองท่อนคอนี่ หัวนี่ก็แตก หัวนี่นะ เลือดค้างในสมองอีก แอวนี่ก็หัก จั่งได้จั่งน้องแม่น้องแทนเนี่ยไปฆ่าไปตีกัน ก็ละมกเข้าใจแท้แม่น้องแทนเนี่ย พี่น้องเอ้ย เฮ็ดงานนำกัน กินข้าวนำกัน หม้อเดียวกันอีก เพราะพี่น้องเอ้ย เห็นหน้ากันคู่มื้อคู่มื้อ ได้เบิ่ง โอ้ แม่น้องแทนก็ฟังข่าวเบิ่งแหละพี่น้อง บ่ฮู้ว่าสิเป็นจั่งใด แม่น้องแทนก็นี่แหละ ประมาณนี้แหละ แม่น้องแทนก็มาเฮ็ดงานแหละพี่น้องเอ้ย เขาฆ่าอ้าย ซ้ำว่าฆ่าหั้นแหละพี่น้องเอ้ย ตีอ้าย แม่น้องแทนก็เคยเข้าไปเฮ็ดงานนำกัน เขาก็เคยเข้าไปเฮ็ดงานกับพ่อ ซื่อสะซึนเซาหั้นแหละพี่น้อง เนาะ อยู่ฉะเชิงเทราอยู่อันนั่นแหละ บ่อนเลี้ยงสิงโตนั่นแหละพี่น้อง ที่เคยเข้าไปนั่นแหละ แต่เอื้อยน่ะบ่ได้อยู่หั้นแล้ว เอื้อยเพิ่นก็ย้ายไปเฮ็ดงานบ่อนใหม่ เอื้อยน่ะเพิ่นไปเฮ็ดงานบ่อนใหม่แล้ว เพิ่นบ่ได้อยู่หั้น เพราะว่ามันก็ อ้ายเพิ่นน่ะ เพิ่นก็เลยอยู่หั้น สงกรานต์น่ะเพิ่นก็เมือเล่น แต่เฮาบ่ได้เมือพี่น้องเอ้ย เห็นเพิ่นถ่ายลงติ๊กต็อกอยู่คู่มื้อคู่มื้อ เห็นเพิ่นถ่ายลงติ๊กต็อกนะ หากมื้อ อันนั้นมื้อวานนี่ก็ มื้อคืนนี่เขาโทรมา แท้จริงนะเพิ่น เอื้อยนั่นลาวเฮ็ดงานโรงงาน โทรหาลาวน่ะบ่ฮับ แท้จริงนั่น อ้ายนั่น อ้ายจอยนะ ตั้งแต่อันเขาตีเพิ่นน่ะประมาณ 8 9 โมงเช้านั่นแหละพี่น้อง แล้วไปโรงพยาบาลแล้วโทรหาเขา เอื้อยก็บ่ฮับบ่หยัง เพราะเอื้อยลาวเฮ็ดงานเนาะ บ่ฮู้ว่าไผสิฮู้ว่ามีอิหยังเกิดขึ้นแม่นบ่ล่ะพี่น้อง ไปทางในนะ มันก็สิประมาณนี้แหละพี่น้อง โอ้ย ก็ผู้ฟังผลข่าวไปอีกพี่น้อง ว่าสิเกิดเรื่องดีหรือเรื่องร้ายเนาะ ได้ยินแต่ว่าอยู่ในหัวข้อนี้ ว่าการถอดออกซิเจนน่ะคือจบนะ แล้วก็แม่แทนก็สิฟังข่าวอีกของมื้อนี้ เดี๋ยวเอื้อยเพิ่นสิแชทมาบอกพี่น้องเอ้ย แชทมาบอก หน้าตาบักห่านี่โคตรกวนตีนเลยพี่น้องเอ้ย แม่แทนเว้ากับเขาเอื้อยเมื่อคืน อ้ายอันน้องชาย น้องชายนั่น ลูกของอัน ลูกของแม่นะ ลูกของน้องแม่นะ กำกำปั้นใส่อยู่พี่น้องเอ้ย เมื่อคืนนี่นะ แม่แทนน่ะเอามัน แม่แทนน่ะเอามัน จนเอามันแบบนั้นนะว่ะ ตำรวจก็ฟังเบิ่งพี่น้องเอ้ย ตำรวจก็แนวใด เมื่อคืนว่ามันได้นอนโรงพักบ่ ได้ยินแต่ว่าบ่ได้นอนโรงพัก บ่ได้นอนโรงพักหรือแนวใดพี่น้อง ก็ฟังผลไปอีกอย่าง เมื่อคืนนี่ก็ได้ยิน บ่ฮู้ว่ามันได้นอนโรงพักหรือบ่ได้นอนเมื่อคืนนี่นะ ทางตำรวจว่ามันก็จักสิแนวใดแหละพี่น้องเอ้ย คือสิบ่ได้หยังแหละ คือสิแบบ บักอันน่ะคือสิมีโอกาสรอดบ่พี่น้อง เนาะ เฮาก็บ่ฮู้คือกันว่ามันสิเป็นแนวใด แม่น้องแทนน่ะประหารชีวิตแม่มันเลยโลดนะว่ะ แม่น้องแทนว่ะ คือหึงแท้ แล้วก็ไปหาพ่อหาแม่มันโลดว่ะ จักเขาอยู่เมืองใดพี่น้อง แต่ว่าอยู่ประเทศลาว อยู่ประเทศลาว แต่ว่าอยู่เมืองใด ก็ พังฝนไปนำแม่น้องแทนคือเก่าเด้อพี่น้องเด้อ ก็ฝากกำลังใจเอฟซีทุกๆท่านเนาะ เอฟซีทุกๆท่าน ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบพ้อกับช่องน้องแทนคือเก่าเนาะ ฝากกดไลค์กดแชร์ช่องน้องแทนคือเก่าพี่น้อง เมื่อคืนนี่ก็แม่น้องแทนนอนก็บ่หลับ ได้ยินแต่น้าบ่าวเพิ่นถามว่า จอยมึงมาหยัง ก่อนมื้อเพิ่นสิเป็นนั่นแหละพี่น้อง และอ้ายจอยน่ะตอบน้าบ่าวว่า เฮาก็มาบ้านเฮา ว่าซะ บัดตื่นมาบัดมีเรื่องบาดนี้ สิว่าแนวใดซะพี่น้องเอ้ย เฮาก็มาบ้านเฮาแหละเฮ้ย ว่าซะ นั่นแหละพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามช่องน้องแทนแหน่เด้อ ฝากเอฟซีทุกท่าน เฮ้ย พี่น้องเอ้ย พังผลกับแม่น้องแทนไปมื้อนี้ว่าเขาเอื้อยเพิ่นสิเอาจั่งใดพี่น้องเอ้ย เขาเอื้อยเพิ่นสิแนวใด เพิ่นสิถอดออกซิเจนหรือแนวใด พังเบิ่งพี่น้อง แม่ป้าเพิ่นอยู่บ้านน่ะก็ช็อกแหละพี่น้องเอ้ย เฮ็ดให้ลูกลงมาหาเงินพี่น้องเอ้ย ลูกลงมาหาเงินผัดเจอแบบนี้แล้วมัน โอ้ยเนาะ บ่ว่าไผเลยพี่น้องเอ้ย ไผบ่คิดบ่ฝันเลยเนาะ รอเบิ่งรอชมพี่น้อง ลาเลยพี่น้อง แม่น้องแทนก็สิประกอบเครื่องรีดนมพี่น้อง รีดนมแล้วแม่น้องแทนก็สิโทรหาเอื้อย หาเอื้อยอยู่กรุงเทพฯพี่น้องเอ้ย นั่นแหละ แม่น้องแทนก็ฟังข่าวไปในนี้แหละพี่น้อง แล้วก็ฝากไลค์ฝากแชร์ ขอโทษขออภัยหลายๆเด้อ เอฟซีทุกๆท่าน คนลาวคือกันนี่แหละพี่น้อง คนลาวนะ คนที่ว่าอยู่โรงพยาบาลนะคืออ้ายแม่น้องแทน อีกผู้หนึ่งนะบ่ฮู้พี่น้อง แต่คนลาวคือกัน แต่ว่าผัวเอื้อยน้องคนฮู้จักกัน นั่นแหละพี่น้อง เหตุผล โทรถามเมียเพิ่นเมื่อวานนี่ โทรถามเมียว่า อัน สาวลอย ไปเฮ็ดแนวใด ผัวเจ้าคือมาตีอ้ายข้อยคักแท้ ก็เลยว่าข้อยบ่ฮู้ เอาหยังตี เอาเหล็กตี ว่าซะ เอาเหล็กตีก้านคอนี่พี่น้อง แล้วก็กับแอว กับหัวนี่บ่ได้ หัวนี่แตกเบิดเลย บ่ได้ยังเบิดเลยพี่น้อง หัวนี่ คือหมอเขาโทรมาบอกเอื้อยว่า แค่ 10 เปอร์เซ็นต์มีโอกาส คันถอดออกซิเจนคือจบ แม่น้องแทนน่ะคือป้า จักแล้วว่าซะ ข้อยก็บ่ฮู้ หวยผัวเจ้า แม่นบ่ล่ะพี่น้อง เอาหยังตี เอาเหล็กตีว่าซะ โอ้ย พี่น้องเอ้ย ฟังไปเรื่อยๆ นั่นแหละพี่น้อง ให้กำลังใจแม่น้องแทนหน่อยเด้อ